హలో గైస్, ఈరోజు మనం బోట్ ఎయిర్డోప్స్ 181 అన్బాక్సింగ్ చూద్దాం. లెట్స్ స్టార్ట్. నేను అమెజాన్లో బుక్ చేశానండి. ఇది ఆఫర్లో వచ్చి 1499 కొన్నాను. సో ఇది ఫస్ట్ ఆఫ్ ఆల్ బాక్స్ చూద్దాం. ఇది వచ్చి మ్యానుఫ్యాక్చరింగ్ ఎక్కడ ఇవన్నీ ఇచ్చారు, డీటెయిల్స్, మార్కెటింగ్ ఇవన్నీ, ప్రైస్. నెక్స్ట్ బ్యాక్ సైడ్ వచ్చి వీడియో స్పెసిఫికేషన్స్, ఐడబ్ల్యూబీ టెక్నాలజీ, టోటల్ ప్లేబ్యాక్ టైమ్, ఈజీ టచ్ కంట్రోల్, అల్ట్రా లైట్ వెయిట్, జస్ట్ ఇంటిమేషన్ ఇచ్చారు. సో నెక్స్ట్ వచ్చి మనం బాక్స్ యొక్క బ్రాండింగ్, నెక్స్ట్ ఇక్కడ వచ్చి వన్ టచ్ అని ఇచ్చారు. బాక్స్ ఓపెన్ చేద్దాం ఇప్పుడు. ఇంటర్ఫేస్ ఇలా ఉందండి లోపల. సో దీన్ని ఓపెన్ చేసి చూపిస్తాను. సో లోపల వచ్చి ఇయర్బడ్స్ వచ్చి పక్కన పెట్టారు, రైట్ లెఫ్ట్, అండ్ కేస్ వచ్చి విడిగి ఇచ్చారు. ఇది టోటల్ మాన్యువల్ అండి, ఇది బోట్ ఎయిర్డోప్స్ యొక్క మాన్యువల్. ఇది వచ్చి బ్రాండింగ్ ట్యాగ్. నెక్స్ట్ వచ్చి ఇది వారంటీ కార్డ్ అండి, 1 year వారంటీ అని బ్రాండింగ్ కార్డ్. నెక్స్ట్ వచ్చేది డేటా కేబుల్ అండి, కొంచెం లో క్వాలిటీలో ఉంది, బట్ ఛార్జింగ్ పెట్టుకోవడానికి ఇదైతే చాలా బాగుంటుంది. సో నెక్స్ట్ వచ్చి ఇయర్ టిప్స్ అండి, మీకు కావాల్సిన సైజు మీడియం, స్మాల్. ఆల్రెడీ మీడియం మనకి ఇన్స్టాల్ చేసి ఇస్తారు, బిగ్ అండ్ స్మాల్ ఉంటుంది. సో కేస్ ఓపెన్ చేస్తున్నాం. కేస్ లుక్ అయితే ఇది చాలా బాగుందండి, చాలా ఇంప్రెసివ్గా ఉంది. లైట్ వెయిట్ ఉంది కానీ మినీ పాకెట్లో మాత్రం ఈజీగా పడుతుందండి. సి పోర్ట్ ఛార్జింగ్. ఇది లోపల వచ్చేసి ఇంటర్ఫేస్లో టోటల్ కెపాసిటీ మొత్తం ఒక స్టాంప్ టైప్లో వేశారు. మోడల్ నెంబర్, కేసు ఏంటి అవన్నీ దీంట్లో ఇంటిమేట్ చేశారు. సో నెక్స్ట్ వచ్చి ఇది రైట్ ఇయర్ టైప్ అండి. నెక్స్ట్ వచ్చి ఇది లెఫ్ట్ ఇయర్ టైప్ అండి. నేను ఛార్జ్ పెట్టి చూడలేదు, ఓకే ఛార్జింగ్ పెట్టి ఒకసారి కేసులో పెట్టి చూద్దాం. ఓకే, సో ఇది లేట్గా బ్లింక్ అయితేనండి ఛార్జింగ్ మోడ్లో ఉన్నట్టు. ఇది థ్రైస్ బ్లింక్ అయిందంటే మీ ఛార్జింగ్ కేసులో ఛార్జింగ్ 70% బిలో ఉన్నట్టండి. థ్యాంక్ యూ సో మచ్.